ဒီဘာလို့ရတယ်ချင်းစိတ်တက်တယ်နော်ဦးဇင်းမွေးပြီးတက်တယ်နော်ပက်ပြီးတက်တယ်နော်လူတွေကိုဘာလုပ်ပေးနိုင်လဲဆိုတာအကုန်တောက်အောင်လုပ်လာတယ်နော်အဲ့ဒါပြီးတော့မလားလာပြီးတော့ကိုရော်တို့နဲ့ရှင်းကြည့်ဖို့လို့ပြောတာနော်ကိုရော်တို့ကဒီပရိကတ်ကိုနည်းနည်းပါးလေးရလို့ဟာဓမ္မကရိယာဘာညာဆိုအဲ့ဒါတွေမြောက်နေကြတာချက်ချင်းကဗမာလူတောက်အောင်ပြင်လာပြီးတော့မှဗမာလူတောက်ပြီးတော့မှတမန်ကျမ်းစာက
Putar balik lagi sahaja. Lagi sahaja dia kajar ama. Tu kemajuan aku pada apa melu dia kajar. Kuzin itu naji. Nyesua pialu piala itu cint. Tuh ya God tu. Yodi God. Aiy nyesua pialu. Tuh ya God tu. Nyesua pialu piala itu cint. Kamu nyesua piala jodoh. Aiy mana keluarga. Balu lagi so. Piala kini. Biar macam cawra piala. Kuzin melu aku no. No. Nada ka heaven. Heaven sulit esa, kaumnya, adik kaumnya muda, kaumnya itu jauh jalan itu, sky saja, bukan kaumnya jauh dah. Tapi bahaya, kemarin macam bung saja lagi, kaumnya bung, luar lah, semua jangan tu. Adik lu siapa pi rumah, dia mah English, bidang tinggi, pelaut jauh dari esa itu jauh mana, sebab pulau ni lu zaman bos ni segala macam itu. Ah, orang yang tak baru, sudah kenal. Kau uzin uti lah. Tiu, dah macam jatuh ni no. Tapi lo mah, ini orang yang ha, orang yang mana sih dek, orang yang ni mana sih dek. Tapi lo, ayo bahar bayi orang yang ni mesti lo. Purong ni dek orang yang boleh, orang yang sah, dia dek ni apa? Dah macam tu mana buat apa ni dek? Purong ada apa ni ni? Macam siapa lo? Nanti lo cari lo, jangan cuma lo. Shalai dek kahaja lo, dah apa tu? Zhang Yang ni, ay jatuhnya abis dia mati tu. O Zhang Yang ni, O Yang ni ujar. Kau, berapa balun? Aku tu bila tu, dahan orang ini, kau boleh pilih yang mana bau. Hola, jauh jauh ni zat ini, la luni dan sangat bau ya. Arah di ni ni mana abis dia mama bau? Abis dia mama bau, jatuhnya pare. Elu tu jauh muzik lah. Arah pilih khajar mana? Tiang tua biro, mari kita mah tua biro. Pung ni se, susah kan? Pung ni terselur. Biro mah, ay sekurang jadi biro mah. Sama aja lah, device, cut, dua. Lu ada hal ni, cut dua juga. Eri maren tu, pung ni dia, biro juga, ay juga provide basic ni. Tujuan tu provide ni, ni le, ay bawa kampung ni je arah ni. Eri mah printed paper, ay mah permasalahan sah biro. Eri mah tu, sahbiu biro korah, sahbiu karena apa? Era. Eri sahabat ini tahu tak beliau dia kajar sama, pertama tu tu siung dia rasa, uno, tu tengah ni, tengah ni saya dia kajar, tengah tu dia luka, aku tu luka, ayo tu mai mana lebe, tu aku tu luka ni ada ngapa, ni dia aku tu mian mian ni perlu kajar, cuma dia doh, amian sah cuma aku, cecah di sana mana, sah cuma so sah si lili, ngau ni, eri aku tu kira ni ni, eri luka dia. Eri macam mana? Konon just dengan itu, main lupa cina lagi. Eri aku tu, fiar kemu, na ama kami tu. Aba fiar kemu, eri usah biri, fiar kemu, eri dah wujud. Fiar kemu, eri macam unoa, kriyan siapa lah? Siapa abg mana? Malah wujud, eri kena permasalahan kriyan. Siapa kerja? Siapa orang fiar yang kau cari? Tu esing kan? Eri kan nama ni, senan aila mana? Lu tu mesti dia cima, ye ni kami tu, wujud lah. Kau? Eri jarang mana? Bayar apa yang letih mana? Ini memang sih betul. Eh, Christian sih deh. Kena apa? Justin ada. Lebih yang tahun ni mah, dia ini nak.
ไปลงเนี่ยได้สินห้อยชีดันช่างโหห้อยมาอ่อมาเปี่ยวพี่แล้วแต่ไปเลยจีเนี่ยล่ะตรุมัมม่าแจ็คสันโหลขอเลยมัมม่ายูซันโหลขอเลยมิสเตอร์แจ็คสันอ่ะตู้ตู้บ่รู้แล้วทัวร์อ่ะอายอีกอ่ะบ่กวยอนาการดิไอ้ดีดอลไอ้ดอลคือล่ะสินน่ะอีดอลตรีดอลไอ้ห่าตัวเนี่ยไอ้น่ะเปล่าอ่ะไม่แจ็ครู้ดิพี่ดอลพี่ดอลกูนี่เนี่ยตรีดอลอกงตี ตรุเลบลูนี่พี่เรามานัดคือเปียวเปียวมานะตะวีรกูไรงาตรุเดี๋ยวสั่นดูจีนี่เปียวได้อุตส่าห์ปากแกล่ะไอ้ตรงนั้นดิรู้ซาบิวคริยานะตรุขอเลยคนน่ะแพคทิสขอรับบ่ครับไอ้นี่มาแคทอลิกคือเคยหาจ้ะรอคงนี่แหละนอกมายกกันซะตรุโหซาบิวขอได้แต่จ้ะตรุซานิคริยานะขอเลยอะมาซานิไม่ชินโหผิวซาตุหนีไปจ้ะโหคอมมิวนิสต์มาอลันนี้ซอยแต่ไคอลันนี้สู้ซอแท้ตรุไอ้กูมาไอ้ไดนเลยไปซอแท้ปิ่นตึดดิญาติ อะไรตัวเล็กขนาดนั้นพี่เจ้าพี่เราปูได้จ้าแกอะไรก็ได้พี่เราดูยี่เดียวเนี่ยเจ้าละแต่มาเคลียร์กว่าเนาะจ้าแกอุตส่าห์พี่เราจำนี้เนี่ยมีชีวิตคนทำไมเล่ามาเสียตัวยี่เป็นตัวยี่เช่นตัวยี่เนี่ยพม่าตัวยี่เนี่ยว่าเสียไอ้เช่นตัวยี่มาเล็กเด็กดูยี่เดียวกันเปลี่ยนเปลี่ยวไปแล้วไอ้ดูยี่เนี่ยเช้าเอาสู้เช้าเอาสู้เด็กขาจ้าเราไอ้เสียเราอี้อ่ะมาพูดยี่บอกแค่ตัวเล็กพูดยี่บอกตัวเต้ยบีมีแต่ขาเด็กข
เจ้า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 เจ้
ကျောင်းကြီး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 ကျောင်းကြ
Kuzara kwe dewe, chira asai khanai mala. Biro mili. Asai khanai ame. Ma khanai lo shim, poma ji yin. Biro siya pongji ya, pongji yang lo nga. Pongji ya wae, bila biyo bigo ane. Ayo shim. Ayo ya. Ayo yo, biro era kege lo. Nada khala. Ima nama, ii name ji doare. Bokei lo khore, Mr. Case. Dr. Case. Desh biya re no. Mwini dade no, Sayuri dade no, Kunari dade no, Pamalo, Blouse, one less of you of your man. Nabada the king to Gura Iran all the day. 2 years and about the king, she eh? You are so notion, you are not the book, you man, shall I woman? You see my she read it. 2 years and about the king. Any my father, Sayuri stood on Balu Destiny. 2 years are Yosi, 2 years are Yosa, Jet, Yosa, wet. I'm a bogey jet. Bogey bear, bogey with happy Mario. Cut. Tito of Palule, Etima. Men of Nala, Sulushin, as I like to make good yard. Ah! Makwahula! I will have a Tito Tiaro, two by Eddie Yahoo. Shut up there. I should be Lana. Tito and Davido Viva. Tito, Emotanti Yoko, Tito, Amanai Bolishin, eh? เสาร์เทพบูจีนะที่ดูเช่นเนี่ยมากูเว้ยเป็นงานมวยเราจีนว่าแม่เป็นงานมวยหรือเปล่าเอ้ยเราเอาไม่ไหวตู้ตัวเนี่ยมาสิท่าเกล้าทำไมบาร์เลยก็พ่อมาบูราบาร์ดาพิจิตาลุยเอ็ดเจ้ากูตู้ตัวตัวพิจิตาโมกุนอ๋อเงี้ยเช่นไม่จีเนี่ยกูบูมันไม่เนี่ยเนาะแต่แกบูราบาร์ดาพิจิตาเลยเอ็งเลยดีบาร์ดีบาร์ยังสุริสาตู้พาดูตาพัดดีรู้ลาบีแล้วเนาะเดี๋ยวตัวลูกทำโมกุนอ๋อที่วิโรจน์ กูดมาเยอะอาชุกไปดิพับไปเอาหมดตอนนั้นพับเลยเด็กขาจะที่ไรเด็กขามาตู้มีแต่ปูนี่ครับเป็นยังไงตู้เจ้าพูดว่าแบบที่ไรก็ได้ยืนยันเนี่ยไม่เกี่ยวเอเชียนั้นตู้บาสุดบาร์เรตตัวนี้แต่เราไปที่อะไรที่เราดูเราดูสินานเนาะ
तारना पी वैसा डामियों को सो जा बाद माता के इधर आजा आई माता के इधर से अपाई है ना क्रिया माली इन्हीं माला ब्रो सीए वे सूर्य सूर्य अकोलों को तुम्हारी बार ले प्रोसी यो बाद ना ना सोमे एआईजीएसटी दे योगा ऐ उतारा मत देगा नी मा तेरे खा मत देगा नीली मा से चंचल दाल से या आउट संसार पे अरे माता की जहाँ पलाव को लाले तो तू आओ तू सुन रहा है जामा जोने हो तू सी माला भी ऐ लोग तीन लाये मोहने यूट्यूब से मारे सूरे मिली लारे खा मा तू बालू देख लीला लो देखा ही नहीं मैं सी सही मने खालों से ब्लॉक तो अच्छी जगह उधर उधर दूर है न्यारे नो उधर दूर जब न्यारे नो ऐ अच्छी जगह तो जब खनाली खनाली बस कुबान अच्छी जगह ऐ लोग लोग ब दोले लाशी एक हजार तू मिदाज ने प्यारी नला प्यार नहीं खाई ना हाँ सब तू अच्छा दलू सुनो हमारे ऐसे समय नहीं है ला ऐ नला प्यार नहीं रे एक हजार माँ लुई जाऊँ वो प्यार मिस्ती ले दो लोग सीन प्यार मिलाने रो कौन तो दे कंदीरो ऐरा ने पड़े अच्छे से निकाली हूँ ना भाभी रे सुनो तार मिशन ฉันน่ะเนี่ยเอาลงหมดจริงๆเลยมาตาพี่สาวแล้วจริงๆเลยกันดีกว่าแล้วจริงๆอ่ะฉันจะนึกกับพี่วนดาวแล้วจริงๆเลยว่าก็สุดดีอ่ะแต่ได้หาพาดาเนี่ยไม่ดูหรอกพาดาเนี่ยไม่ดูไม่จริงๆเลยพี่รอไอ้นะลงหน้าเจ็บเปลี่ยนเลยตีหลูละเดี๋ยวพี่รอใจดีกระบายอยู่ผมอ่ะไอ้นะลงหน้าไม่เจ็บเปลี่ยนเลยยกให้อ่ะพี่เปลี่ยนเส้นหน้าเจ็บอ่ะพยายามจะทําเนี่ยเข้าใจพี่เอาดิขาเลยเปลี่ยนเส้นหน้าเจ็บที่ปกูพี่รอปกูเ
तो मकाऊ ने गीता क्या मैं तू ठेची ने द्वार सका जो रे अयो मैं तू ना उदे तारियो एस दे वे क्या मैं होलू रे लेट भी हो ठीक गार कुछ है मैं नो रे उदे नो आती गीता ये तो पिशाओ भी हो ना मकाऊ ने मकाऊ माओ आले ना वाए तू रे मना रो होगा अयो तीनो सिख मैं तीनो सिख मैं आ ओला आ तू ठेची दिया ले ती आले नहीं ना रे कुमा तो यानी कोरमा ला रही है बुरा ला रहे तू अच्छे नहीं हो นี่ตะเดะสกามะเนี่ยจ้ะอะเมกูก็เลยเนาะอู้ยเนี่ยจะไปเตะดีซาหมดไม่ชูล่ะไอ้เนี่ยเนี่ยยืนอยู่เนาะตั้วได้คาจ้ะมาเนี่ยสกาเปียวตรุแล้วพะยาสกาโหยุ่งยีมายุ่งยีมาบ่สกาเปียวทําไมตะบี้ก็ด้วยนะลุลัดก็เหงิ่ฉันเนาะโหราปวยแล้วกูรู้สึกนะไปจําไม่ชื่อเลยเนาะอะไรหน้ามาเนาะอนาคตมาเนาะคริสต์เนี่ยคนน่ะยอมมาเพียงงั้นเนี่ยโหราก็ได้ตีต่อตักขันเลยเนาะ โซเครติสอัตถะขันเนาะคุณรู้โทราปวยแล้วรู้ไอ้เนี่ยเนาะโทราปวยแล้วอาตมาขาหูคิดเลยนะไอ้อุษาไม่ตําหมดแล้วเดี๋ยวอศีลสนกาไปဝင်ตาเลยก็บารมีศีลนี่กว่าตัวอุษาพี่เบลูจิญูมาไม่ติตู้ก็ติ๊ดปัวบ่ปาแล้วโหเจรณาบาเลยปรมาสุทุกข์ริสาเจรณาบาเจรณาโกยไอ้เจรณาโกยปี้ได้ปิจารมาโกยชิ้นปี้มา นับรมานากาตานะบ่ติ๊ดตุสสาริอายคักเก็บไปเลยบ่งผ่าไปจิญญูว่าแหละดําไอ้นอกสุดเอ้อล่ะตัวละอิญญูตรงนี้บารมีศีลนี่กว่าตัวอ่ะไอ้หลุเปี่ยวโลมาเนาะหุ๊ดเลยพะย่าเราเนี่ยยังเจ็ดได้คาจอกพะย่าเราห่าบัวไร้มาพุทธบาตมาหมู่เว้ยเป็นแล้วโลพุทธบาตาติดําไม่ตุจิตินี่อ่ะบารมีศีลยังจิตินี่คุณมาตาศีลาเลยพี่ว่าพุทธบาตาหมู่ท่านอู้ดิโลพุทธจิตินี่ไม่เปล่านะ ที่ตัวไอ้ลูกชื่อสิไอ้ดอกก้าวนี้มิสเตอร์เกสอะไรลูกเด็กดร.เจสสิงห์อะไรลูกเด็กทีนี้เราดูว่าพาลูกเด็กสองเจ้าสนายเจ้าชื่อเราพงศ์นี่ดีอ่ะดียูนิฟอร์มอะไรลูกเด็กพี่ลูกชื่อผมเลยไม่ได้ใจเนี่ยมาต้องการอะไรพงศ์นี่ผมนี่แต่กูรู้บาลูกไหนเจ้าสนาเนาะที่พงศ์นี่อายุเนี่ยอายุเนาะที่ตาหน้าหิ้วเจ้าเนี่ยมาได้ไงป่านเนาะที่ว่า ที่เราไปไหนใช่เราที่ไหนไอ้แม่พงศ์นี่วิ่งอะไรไปแล้วที่ว่าเมื่อไหร่ก็รอดมาที่เราแต่ถ้ามันไม่ใช่เนี่ยไอ้ยาธรรมะเนี่ยกูที่เราไปเลยตัวตัวคนที่เนาะเข้าใจมันที่เราไปเลยมันมาชี้ไหนหรือเปล่าใช่ที่เนาะเข้าใจมันที่เราไปเลยไอ้พงศ์นี่ไม่จริงอยู่หรือเปล่าฟังก็กูไอ้ยาธรรมะไอ้ยาธรรมะอารมณ์ลุกเลยพงศ์นี่อะพงศ์นี่อารมณ์ลุกเลยแต่เราถ้าอารมณ์ลานเนาะที่เราไม่จริงอยู่นั่นนี่ ถ้าอาจารย์ต้องเลือกถ้าที่เราเรื่องนี้ดูว่ามันพิสัยถ้าเส้นหน้าบุ๋มไอ้ดอก
พี่รอพนักงานเรียกมาเสียรอแล้วเช็ดไปวะเลยโดนเสียรอไม่เอาไปนะพี่รอมาใช้ออกมาจี้ๆซะแล้วพี่รอว่าป่วยต้องป่วยคือว่าพี่รอเปล่าแกก็ป่วยเลยพี่รอจี้ดามิพี่รอจี้ป่วยเลยคือว่าเสียตะคาลิจะเปลี่ยนทั้งนั้นเลยพี่รอ ที่ชื่อรูปเนี่ยหาช่วยชาอีเนี่ยเลยสู้ทางเนี่ยเนาะไอ้ที่อยู่ก็นานๆนะแล้วถ้าผู้จีมาล่ะเนี่ยเดี๋ยวเราเงินว่าจะพยาบาลตัวจะวาดุลาดิโลนี่ไม่บ่วาดุลาดิโลเปลี่ยนดิมันเนี่ยตัวพยาบาลมันจะก้าวมาเลยดิเจ้าจีนะมานั่นน่ะเอาล่ะพยาบาลสิริเดมาก้าวมาเลยดิบ่ป่วยบ่พี่รอพี่รอครับบาเลวะแกดิพยาแกเลยไม่ตัวดิพี่รอก็ไอ้ไพรมารีเนี่ยสังเกตดูซะสิโหปรานะเนี่ยตามเนี่ยขอรอบ พระนาเนี่ยตามเนี่ยขอรอบครับพระนาเฉจีอยู่พี่รอไม่รอไอ้พระนาผมไม่อ่านรู้จักแต่พี่รอพยาวอ่ะอ๋อไอ้ก็เอ้าทีนี้ก็เพื่อขนาดมาเจอเลยค่ะจ้าฮัลโหลดีที่รู้นะบ่ดีดีงั้นกูเนี่ยงานยุ่งมาเลยพี่รอมาไม่เล่าเนาะมาไอ้ที่ข้างบนไปนะพี่รองานเต็มงั้นกูยุ่งมาไอ้เต็มงั้นกูบ้าที่ไหนกูจะเลยทราบบ่บ่าวผู้บ่าวเลยฮัลโหลดีงั้นไอ้พวกมาไม่เชื่อเลยในบุ้งเวกินตาสั่นมากว่าจะอะไรกันเนี่ยไอ้เชี่ยเจ้าตัว
ตะนี้เราบ่ท้วยเลยอุตส่าห์ไอ้จ้ามาตีกาอะคิดกันเสร็จเนี่ยเอ้อล่ะฮึล่ะทําไมฮะท้วยพยาล่ะเด้อตะแกกูบ่เอสเซนเชียลบ่อาชีกาอาจารย์ต้องหาอยู่ลุกดิเด้เจ้าจ้าล่ะสะอั้นออล่ะซึ้งหน้าเราต้องอาชีจ้าซึ้งหน้าดิล่ะพี่เรามาฮึล่ะไอ้องค์กูบ่พี่เรามาเนเนลี่ล่ะไอ้นี่วุ่นเดบ่เปียไอ้นี่วุ่นพี่เรามา ตีนี่โหนั่นน่ะล่าออกบ่ตรงนี้จ้าดีไซน์นี่ซ่าออกบ่ดูดิไอ้เหรอพญาโหตีนี่กวยเลยสไลด์ตะกี้ตาเค้าดิพญาโหชวยชะไอ้ชวยชะไล่ลงสิอ่าพญาโหเตยอยู่ดิครับพญาโกงเหรอจ้าบ่รู้ดิยกตุยอ่ะบ่รู้ล่ะดิซีรีอ่ะบ่รู้ล่ะพญาอ่ะโกงเหรอตุยอ่ะโกงเหรอคามาไม่สนใจกูไม่ได้ชวยเลยอ่ะอี้นะอ้าตั้วเดี๋ยวเอาขึ้นน่ะไอ้ล่ะดิคนน่ะจะพี่รอดูคนน่ะโอเวซ่า วิทยาปรมาไม่ฉินยีเลยดูไม่กินตาบาญ่าเสียจอกพุ่นมาดากูจ้ะนอกจากลาบ่สุดเลยหาเลยป่านอกจากอุเซนโนเมียนในได้มั้ยลาไปย่อไม่ลงเย็นนี่ไปซื้อซะผิดฮอดล่ะกูกองมาเลยซื้อเอาว่าควยไล่แท้ก็ควยไล่เนี่ยติได้ได้มั้ยอุเซนโนซื้อนาจิอ๋อซอตามิญญะปรานาผิดบรานะตามิญญะเปลี่ยนผิดดิพี่เราไอ้ได้เปลี่ยนตานาเรามาไอ้หลุเปลี่ยนผิดนี่เนาะ ยันสนาจีนอุเซนโลพี่รอตะกาลิยะเต้ยจีนน่ะจีนเลยไม่สู้แน่เปียพี่รอเปล่ามาพี่รอตะกาลิยะไอ้เนี่ยเตียนน่ะมาญาสู้มิงลาตุยุตวาญุตวาพี่รอหอตะกาลิมาเนี่ยอ่าดูตาดูอ่ะเหมียเหมียสู้พี่รอมิงลาตุกูสนาจีนหลุไม้เนี่ยมาบ่าวดูไล้มาเนี่ยบ่าวเนี่ยกูสอได้ตุกูสอหาดายุบ่มาบ่เคยเว้ยจิ้มบ่กิซะเว้ยแต่ตะติเปียยั่วละแม่เตียนบ่ ที่พี่จะพ้องนี่กูประทานยอดละลงนะพี่จะใส่ใส่นี่เด้อพี่จะปะทะหาจิ้มหมดโหอายุพี่หมดโหที่ยอดนี่บ่หมดเลยกูก็อายุอะไม่อาตมาเราเนี่ยแจกควายใส่ผิดดิแต่พี่จะสิ้นซ้าจักบ่พี่จ้ะพี่จะใส่ไม่สู้แน่เนาะอุ๊ยเฮ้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 ย
ไม่รู้ดอกมาพี่ก็ผิดนี่แหละพี่ก็ไอ้มาเตียเนี่ยดีดอกมาเตียโหเปลี่ยนไปดอกพี่ก็เปลี่ยนซะน่ะล่ะไอ้เตียก็อยี้จิตล่ะเตียอยี้จิตล่ะก็เปลี่ยนไปดอกตะเกลอเตียโหไม่ด้วยไงตึกแต่ท่านเนี่ยพี่เราเนี่ยดูๆเว้ยเปียพวกละแกเอาตัวเนี่ยตึกแต่ท่าดูๆเว้ยเลยตูแล้วเตียมาไม่ได้เอาตัวเนี่ยเตียไม่ด้วย บ้าบ้าทุรงดูดูเว้ยกูแล้วไม่มาเนี่ยกูแล้วไม่มาเนี่ยหุล่ะถ้าแม้ตัวขึ้นน่ะเตียตุ้ยว่ะเตียตุ้ยตัวหลุดตัวพยาธิน่ะไอ้โหพยาเยี้ยจิตาเตียเยี้ยจิตาไอ้หลุผิดนี่โหมาตะบี้โหมาเบิกกะเมียนมาเปียนนี่ผัดดอกบ้าตุ้ยตัวพยาพยาผิดปี้ได้ปี้มาตะซุงเปี่ยวตั้วตู่อมีเตยให้ปี้ไว้เนี่ยก็ก้าวเลยซัวจั้นซี้ดอกมุยไอ้คามาโลกตรงมามาเจ้ไอ้คาจะไม่ตุมาอมีเตยให้ปี้ได้เปี่ยวมาตุ้ยไอ้มาเนี
ตะยาโอ้อายุปิ่นนี่จริงๆอกองสุขแล้วตะยาโอ้อายุปิ่นนี่เลยสรุปพระยากูไรงาตะยายี้จริงเลยสรุปโทษท่าแล้วไอ้องค์สามามาตะบี้รอดูว่าตะยาแค่นี้ตะยาครับพระโหเลยตีกันปริกะโกยุบไปอกองยะได้ยีไหนเลยเอ้อล่ะปี้ย่อล่ะใส่ตะคาจ้ะรอเอ้อล่ะเนี่ยปี้นี่ไปสรุปคาจ้ะพระโหเลยตีไปแล้วก็ ที่เราเตียวปริกะกวยมาเลยปริกะกวยนี่ล่ะดาเมะมะกวยบุรุกวยบ่ไม่ติดมุล่ะซอมะหุบเตียะแลลุออกมาปริกะแลลุออกมาเว้ยดาเมะผิดน่ะที่เราตุสิมาอะอย่าใส่มะกางอูดิคาเนี่ยกูรอรู้บ่เนี่ยกูรอรู้ซะใส่ตนาบาเลยดิปริเอปริบัติไตกะอะญาณเตะทิ่นยาบิเนทิ่นยาบิเนไอ้เนี่ยลุซาเนี่ยดีแมตะเราซิป้องอ่ะเจ็บไปรันนะรันนะเนี่ยลุเนี่ยล่ะอะห่านี่กูตรุอ่ะจำบ่มะทาบู เลดี้เสียรู้ครับเนี่ยต้อตองเนี่ยมาเล้งข้าวช่องนี่ลุกขึ้นอ่ะพาดีโหลท้ายไปแล้วยึดตาเล่มาตั้วไปตะเยคนเนี่ยถ่ายอยู่เนี่ยวงได้พี่ตั้วได้มั้ยกูกูสาตะคาได้ดิลุ้มธรรมดาตั้นๆเนี่ยอุ้มพ่อมันดุโดนลงมายะฮั้นสู่ฉะเนี่ยครับเดี๋ยวกองเลยไม่กองหรอกกองเลยกองหมดเลยเออไอ้ตัวอยู่กูรู้ด้วยชิ่งอ่ะมาดูแล้วเปลี่ยนนะ ตะแกกกูเย้ดอกฉะจ๋าတော့ตะแกกกูลุกออกมาอุ้ยเนี่ยบาเลิกกันเลยทีนี้ปัญญาฤาเนี่ยเอาไหมเฮาอี้นงอ่ะพุ่งนี่เนี่ยบะมาชิมินเล็ดแท้มาได้มินงพุ่งนี่ตรงอ่ะบาเปล่ากันเนี่ยรู้ดิ building hall ซะเปลี่ยนยี้ได้อุษาดิบ้อมแม้ปาพี่ซะบ่ตัวดิบ้อมแม้งอ่ะ 80 87 85มา 6885มาดิบ้อมแม้ปาเลยตัวอ่ะ 6885น่ะ6เนี่ยละอกว่าบ่ 9 นิ้วละออกมา1912ละมาซะแล้วปมาพี่อาจารย์ก็ยี้ยี้တော့ก็ยี้ได้ทีนี้ปมาพี่ฮะตุ๊หาเล่เนี่ยดิอิตเตอร์เนท perfection บ่อตื้นเนี่ยมาตุ๊หาดูเนี่ยปี้สงเลยไอ้นี่บะลောက်ที่อ่ะปี้สงเลยဆိုလို့ရှိရင်เนี่ยမင်းဟာတဲ့ဗမာလူမျိုးခက်ငယ်တယောက်ဟာတဲ့လူမျိုးပေါက်လာလို့ရှိရင်เนี่ยအရေးကြီးဆုံးကသူကထိုးဝင်ထိုးသွေးအရေးကြီးတယ်ဟောဆိုထိုးဝင်မှာပါလို့ရှိရင်လူမျိုးလှည့်လို့မရဘူး ဟုတ်ကဲ့ထိုးရတာအခုဒီသူကထိုးလို့ခုအားခံပိုက်ဆံပေးရပြန်တာအဲ့ဒါအယုံလဲလှပါအဲ့ကောင်ကိုခေါ်ပြီးပြန်ရတာအိမ်မအိမ်မနောက်ကနေတခါတည်းလို့ထိုးဝင်ထိုးရတော့ဆိုတော့ဒီထိုးခွင်းစီရလို့လဲပြောလဲပါဒီရောက်ကောင်မလို့တော့တော့မဟုတ်ဘူးဒီတော့ခေါင်းကြီးနဲ့ခင်ခုတိုင်းတော့မအဲ့ဒီကောင်ကပေါင်ကိုဒီပေါ်မှာတစ်ဖက်ချင်းဒီမှာနောက်တစ်ဖက်ကဒီပေါ်ချက်ပြီးတော့မအဲ့ဆက်နှစ်ခွား
ตัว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 
ไอ้ข้ามมองเนี่ยมาเด้บะมาลุบิยะซาตินยะเด้ซาตินเนี่ยคําว่ากู้ซาเนี่ยกูตู้ออนน่ะกูรู้เลยพอไปว่าเลยโหอะไรกะเยกะกะเยกะกะเยแล้วนี่กะเยลุญญ์มาญะโหอะไรญะเมงลานดาเนี่ยตู้ซาเนี่ยตู้ออนน่ะตั่วๆซูนะเว้ยบามาไม่ดีเว้ยแต่แม้ลุเสร็จเปียเสียกาวเนี่ยลุเม้ทีเนี่ยคุณยอมมาเด้อะแต่จี้ได้ลุนี่ตั้วหน่าทําดีงงๆตรงอ่ะพุ่งย่องบ่บัวกูมะล้นเนี่ยบามาเดียวมาไม่ใช่ ตะกินลิกไก่เยอะเนาะงงๆตรงอ่ะพุ่งย่องอ่ะบ่บ่ล้นเนี่ยบามาเดียวมาไม่ใช่ตะกินลิกไก่เยอะเนาะงงๆตรงอ่ะพุ่งย่องอ่ะบ่บ่ล้นเนี่ยบามาเดียวมาไม่ใช่ตะกินลิกไก่เยอะเนาะงงๆตรงอ่ะพุ่งย่องอ่ะบ่บ่ล้นเนี่ยบามาเดียวมาไม่ใช่ตะกินลิกไก่เยอะเนาะงงๆตรงอ่ะพุ่งย่องอ่ะบ่บ่ล้นเนี่ยบามาเดียวมาไม่ใช่ตะกินลิกไก่เยอะเนาะงงๆตรงอ่ะพุ่งย่องอ่ะบ่บ่ล้นเนี่ยบามาเดียวมาไม่ใช่ตะก
ตุ๊กกูไรเปลี่ยนตุ้ยล่ะไงเราอ่ะเจ็ดแค่ล่ะไอ้ดูโหล่ะกูยุ้ยอ่ะแม่ไม่เว้ยอ่าเว้ยมันนั้นอ่ะอวินิสาอ่ะบาซอมลันบามาปริมันลันโหล่ะอวินิสาเว้ยบัญญัติอ่ะอวินิสาเว้ยสะเดะตังงาเว้ยตัวตมนาตารุปะบัญญัติซะตัวนอกมาเนี่ยท้องลูกกูไม่รู้มะซันเนี่ยซับปูซับปูการันซะซะซะไม่นับปูซิได้ไม่ซ่าจาริบาดิบ่ช่วยเลยไม่ตีบ่าวฮ่า
ऐलू ले वाले ब्योर जाये ब्योर लो कॉबे सूसे जेठा रा ठामे भाभी दो आले साइका जा लूजी लू गाऊं लू सारा दो तो सोचे जो मफी हूँ ना लू बुआ मा पहलू निया में सो इंग्लिश सो टेबल में नालू करे ठामे मुहैसा चिंदुंगा तो डिस्ने गुडी डॉग का ऐ लू अकाउंट में ले था पुंजोंगा गाय इंग्लिश वाला पुंजों ताने में चिलो ताने जाऊं फिर ताने जाऊं ने ऐ राजा वाला मिलो तो बारा हु जाओ मत इन्हें प्यार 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 ने कमेंट साले प्लान है सार सार ने रखा जाओ प्लाउ क्यों प्यार ना फिर तो मुझे नहीं उठ जाओ इधर नहीं इधर कर मार थोड़ी दिले और क्या थोड़ी वाली चार दिन ऐ लोग भी जाओगे ना बारी जो ऐ मा พี่ว่าเรื่องอะไรพี่ว่าตู้เย็นพี่ว่าอะไรพี่ว่าพี่ยามวันมาวันนี้เลยเนี่ยน้ำมันชีบอ่ะพี่ว่ามาเจอมาพี่ว่ายินดีอ่ะวันนี้เลยพี่ก็ตัวยินดีเลยมาพี่ว่าไม่ยินดีพี่ก็ตัวพี่ตัวยินดีเลยใช่ไหมไอ้มาวันนี้พี่ก็พี่ว่าเนี่ยดีไหมขมยาโอ้โหบ่รู้ยังไงต้องยินดีขมยาเนี่ยฉันนั่นรู้เองแล้วมึงเนี่ยขมยาโอ้โหเลยดีไปเลยงั้นก็โอ้โหเลยไปชิลล์ชิลล์ก็อะไรตั้งแต่เด็กก็พี่ว่าแบบนั้นจุดว่า เจ็บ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 เนี่ยนี่ก็ชิบะเนี่ยไงเนี่ยมันเนี่ยติดเชื้อเสียก่อนตรุตรุการกันตัวมันจะเข้มสมุทรสมุทรการกันตัวมันเลี้ยงเขียวไอ้เราห้องมาตาเลยเขาจะปลาปลาเนี่ยตัวเขาไอ้เราผู้กองอาตมาผู้มาเอ็งเรามาเนี่ยละไอ้เราที่กองจีบอยู่ไปก็ยืนสั่งจีบมาที่เราที่อาตมาก็พาลูกมันกลุ่มมาบินสิ่งนั้นเลยเบี้ยวลงมาพี่ใครจะได้อากงลงพงยองอาตมาไม่อยู่ละเอาละไอ้เราพงยองอาตมาเบี้ยอยู่เลยดีเนี่ยจ้ะ อายุไหนโน่เอาละอาตุบายอยู่ได้ใช่ไหมดาวเลยตีโลจีนพี่เอ็นเดียนาพี่ดีว่าอะไรก็ว่าลูกดาวมีใจโน่พี่เราดูอายุฮาริดาวอยู่มั้ยสัตว์นั่นจะบอกดิลูกหูยี่เนี่ยพัดเลยลูกโลกาเนี่ยพัดเลยพม่ายินจีมุเนี่ยพัดเลยพม่าลูมุปรีดเนี่ยพัดเลยนักสื่อนายน่าจะคู่อะไรอยู่เยอะมากแต่มาอูตีกับกูตียาวตีกับกูนี่เราอายุชิมร้องตีกับกูตั้งเอาพงิกุ้ยตั้งเอาซะปุโรห์กับปุ่ดิตั้งเอาซะ ตั้งอาสาปุโรห์กับปุ่ดิตั้งอาสาเลเดอร์ซาบีอารุโกเมกันเลียบเรนาเลียบพันยาปุ่ดิเราเข้ามาดีแล้วเราเชื่อดีไอ้ก็อะไรตั้งอาอาลูอสุวิจิคุลุกอะไรทำไมเนี่ยเอ็ดดิเชอร์ส์ตียาโรลูเต็มไปเลยเทียอาพี่เนี่ยตั้งเอาตัวเถอะกูจะเรียกใครจะไปเรียกตัวไอ้ตั้งอาสุราเรียเลเวดีไอ้พวกเนี่ยเชื่อดีเลยฮะรับที่ไหนอาจจะลงได้ ได้ก่อนเนี่ยเราจะอาพี่เด็กนี่ไอ้พวกเนี่ยเรียกพวกเขาเลยเดี๋ยวเรียกเขาเนี่ยไปเรียกเขาเนี่ยทำอะไรผิดผิดแล้วพวกนี้กูนะเพื่อบ้านอากูไปจีรีแต่เนี่ยงานที่พี่เราสิมาเอาตรงนั้นพี่เราจะไปแบบไปเดี๋ยวไปเสียบ่เลยเดี๋ยวไปอะไรต่างๆเสียพี่ไม่จีบพี่นะดีกว่าไอ้มาลาเรียกเขาจ้ะพี่เราสิมาก็น่าไปเลยดีโอ้อะไรโอ้โหมันเนี่ยเอาบ่มันเนี่ยไม่ได้นี่วันนี้บ่ เอ้ยอะไรเป็นอะไรเอ้ยอะไรฮะน้องแตงดีเลยเข็ดทาร์เลยฉันน้องแตงดีมาเนาะจะอะไรก็เอร่าเลยอีหลบอะไรเป็นแต่ไหนเนี่ยบอกที่ไหนอีแบบไม่รู้ว่าเพราะอะไรที่ดูดิฮะเดี๋ยวพี่เราคุ้นตีนี่เลยยังหันไปใช่เอ้ยยังหันไปเลยตีนติดเดียวพี่เราประมาณเราตีนไปแล้วแต่มาตู้ไม่มาถ่ายดูดิฮะอะไรมาไม่ได้ขาจรอตู้เราเปล่าที่เอาเลยสูรุ่ยจริงดิโล ตั้งอาวุธดิลูไม่มาดิลูยี่สิบหกดิลูก็คุ้มไม่ใช่มาดูกันมาเนี่ยก็คุ้มไม่ใช่หนอเด่นอะไรประมาณดีเอ็กซ์เนี่ยส่วนยันนั่นตัวบอลดิลูพี่ใช่อะไรประมาณดิเลียเต้ยเรามาไอ้ตั้งอารมณ์ยันนั่นตัวบอลสวยประมาณตัวยูเกชีอะไรพี่เราสิมาคุ้มถ้าก็มาเรียนเนี่ยพงศ์ดิเนี่ยตัวเอ็มดวนนะถ้าพี่เราเส้นอาวุธเนี่ยตอนนั้นช่องอาซงลูกเยอะเลยทำไมสมนาตารุบะจีนยูเอเซมา เราสิเดี๋ยวได้ที่เราเป็นเส้นอาจารย์หรอมาถ้ากูรู้เรื่องจังหวะรู้เปล่าเลยเบียนเบียนยองเนาะได้มาในวันนั้นที่พี่เราโฮเอ็นไซส์สุดที่เรามาเบียวมาหมู่แล้วเนี่ยบางส่วนเบียพงศ์ยี่มาในมันดีเดี๋ยวโฮเดี๋ยวตัวเดี๋ยวพี่เราว่าพงศ์ยี่สอตัวจากกูสอแทนหรือเป็นอะไรกันเลยกูดังมาพี่เราจ้าเลยหรือเปล่าเนี่ยนั่งนี่จ้าเลยสิบอกกูว่าต้องไปบอกเอากูอันนี้ไม่กูเชื่อไหมสุดหรอเบียวอันนี้เลยเดี๋ยวมาตัวเราบอกเอาส่วนไอ้ไม่จีน
Tapi lah, eh,
Korean charges, a colonel to be a dog hobby or no. Throw up to be up. I'm a Buddha Bada, Johnny, you're the head out of you. Ah, my dear, I'm a Mino Nahal, Buddha Bada, Buddha Bada, Sura, Buddha Bada, Josi and Mino, Buddha Payas, Horace Gau, Mino, Purian, you're pure behead, Yahora. You're a Mino now, you only meet a piano. Now, with a piano. Through Jacane, so kind. Send to the Boraji, so my boy. You're a body buried in a hole, you're buried at Macona buried. ကာလာမတုတ်ဆိုလို့ရှိရင်ပြီးတော့ဦးဇင်းကလည်းခုနကပြောလို့ပါကာလာမတုတ်ဆိုရင်ပြီးတော့အမှန်တမ်းပြောလို့ရှိရင်ဒီကာလာမတုတ်ကိုတောက်ပြီးဖတ်ထားတယ်ပြီးတော့ပြီးကကူကလည်းပါပါအဲ့မှာစိတ်ကူနာပါလားကာလာမတုတ်ကိုပြောခဲ့တာဖျားတကယ်ကိုတော်တော်ကိုစဉ်းစားဝင်ပြီးတာပဲတကယ်တော့အမှန်တော့စီလားနေတယ်ဥစားမြားအဲတို့ငါရောက်ရောက်မှာတဲ့အဲ့ဈေးမှာအဲ့ဂေါရမဆိုရောက်နေပေါ့သူဟာတာကွေမျိုးတွေအ
ตอนมาเลยได้กิษาเพื่อตะคานนี้อ่ะพะยะถ้าอย่างมุบิ๊ดว่าซ่าซ่ามาทางมาอยู่ปริคยาอดุ้ยสุบิ๊ดยีอยู่ดิปริคยาอดุ้ยสอพะยะเปลี่ยนเส้นมาอีกครั้งจ้ะนี่บ่าเอาจอมเมเมนติ้งบ่เมบวชเยเยบาเลยนี่บ่าเมบวชโพสุรุจีเนี่ยไอ้ห่าเวเอามาเปียท่าเด้เมไอ้ดอกซิเมนซีเลยตัวเนี่ยติลุงงานเนี่ยกว่าตัวเนี่ยบ่าอยู่เลยกองซิลีซีเนี่ยบ่าอยู่ยิบเลยกว่าไอ้ดอกช้องจ๋าอ่ะตึกชินเลยตัวมุสลิมนี่มาล
เออเนี่ยเอากะคาซีโอตะเถกว่าเนี่ยแล้วพี่แล้วกูยมุตะเถกว่าเนี่ยชั้นเนี่ยกะชมุโลปิงงานนี้ถิ่ลาชาดากว่าคัดทุเมลุกว่าเลยอ่ะเนาะเนาะดูดูเอลุเส้นน้ํามีอ่ะพะยาโหลุกว่าเลยเนาะเนี่ยซาวซาวคัดตะลุชาบอกว่าเนี่ยเออคัดตะลุชาซะตะบี้ออกมาเปล่ามั้ยไอ้ซาโหตะหุตะเมคัดตะลุชาบอกว่าซะไอ้คัดสุเลยคัดตะลุชาสุเลยซะซิซิยะผัดดิคัดซะไม่ต้องออกมั้ย ตะไบสู่เหรอเปลี่ยนไปมั้ยอ้าพี่ว่าเย็นอยู่เลยปัดตาซะคั่วไปหมดทีนี้เหรอไอ้ด่าได้ยัดเปลี่ยนซะไอ้ด่าตางาหูซอก็ยောက်ลงอเมริกาตางาเนี่ยบาไม่ผิดกูซีซี้อ่ะทุกข์ยောက်อยู่มาซีซี้อ่ะตะคราวเนี่ยไอ้หลูเปียพี่ว่าตะคราวลุงไงลุงจี้สู่ลุงจี้เลยลุงจี้ก็แค่ดิเพราะฉะนั้นไอ้ลุงจี้นี่ပြောอ่ะยောက်ลงอ้าอ้าเดี๋ยวไม่รู้ซะโหมเสียรถเล็กๆหาตัวอ่ะมาได้เลยบอกอ่ะเดี๋ยวไปเลยตะไบดิกูบ
Dibiro mana elu kah ni ala, tapi ni ni biso yo. Apa lo piye? Biar le parisha ya gua mama niu. Ayo, kalama tu, yang cie dia kajar. Ayo malah ada kalama, ni ani kajar. Ti tu dana le, tuh kau kau ni lebih orang ekpa. Terus si malah, dah dana siapa lala bi, pelos safari. Tuh kau biye lala bi, terus macam macam. ลาก็เนี่ยตัวมันเลยเนี่ยมันก็สุดที่แล้วพวกว่าก็จะช่วยขนาดนั้นก็จีด้าไอ้ตัวเรามันเยอะไม่ใจถ้าเชื่อนานาวไม่ใจถ้าเอร่าเลยออบเจกตีฟไรติงก่อนอีกเลยหรอออบเจกตีสัตว์จะมาได้ทางจ้าก็ตัวพยายามไปกับเบรอมาเป็นไม่มีอยู่ที่ใจยีด้าขนาดนั้นยีนี่มีตัวแค่เดียวก็ล่ะพิจารณาเสียเลยอีกเลยไม่อยากรู้ไม่เยอะพิจารณาอีกทีเดียวหูอุ้งเท้าเช้าเขียวพิจารณาหมาวิจารณ์บารุบานยาบุเบียอะไรด้วยจัมพิลูชีเนี่ยจัมพิ ที่สุดมาวิจารณ์บารุบานยาบุเบียอะไรด้วยจัมพิลูชีเนี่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 ยจัมพ
Bello senior young Jiva. Tabelo, Binga, Igelu, Luma Sano, inhuman bo. Happy movie, look at Malubane. Tamiki Samu. Patel the Soviet, Miki Samu. Made a gallo, any loose gloomio, tell I tunnel in there. Mid thesis, no longer thesis, this is a mode. She and Nana Uje Kaja, Uzino the Yami Mamu. The video of the Yami and all. Uzino Sia Luna, Ara Luna. ဦးဇင်းတို့သတိမထားမိနေဘောဆိုရှင်အနာတို့ကိုတော်တော့အချင်းညိုပြီးသားဖတ်တာပြီးတော့အပြင်လူပြင်းကြီးတယ်အဲ့တော့ရှင်အနာနာပဲလူရေးတယ်မြတ်စွာဘုရားဆိုမြတ်စွာဘုရားလူရေးတယ်နော်ဒါမဲ့လူမြတ်စွာဘုရားအဲ့မဲ့တွဲချတာဒိဋ္ဌိကိုွဲတာပဲပြုမယ်တော့မလို့ဘုရားဖက်ကလိုက်ကိုမရေးဘူးအရှိတည်းရေးတယ်အချိုးလဲတဲ့လူသေးသမှုပြကြရင်အလန့်ပတ်နာလာပါဇောပါအချိုးလဲတဲ့ อ่าเอ้อน่ะพอดิแค่พระเจ้าโหลุกดิอ่ะไอ้มันไม่รู้มาลาပြောတဲ့ဥစ္စာကြီးอ่ะစဉ်းစားကြပါဘုရားမောစလိုက်တဲ့မေးခွန်းကိုကရှင်းနဲ့မြတ်စွာဘုရားတဲ့ဒီလေးသားတော်ခေါ်ပါတယ်မြတ်စွာဘုရားတို့ခေါ်ပါတယ်ခေါ်ပြီးတော့မှာဒီမှာလာပြီးတော့ကိုတဲ့အတွေးခေါ်ပညာရှင်နဲ့လာလာပြီးပြောကြတာများလားဒီတော့ကလာလိုက်တဲ့ပြောလိုက်ပြီးတယ်ပြောလိုက်ပြီး ไอ้เจ้าก็เลยก็มาหุบกว่างาเจ้าน่ะมาอ่านอกก็ล่ะไอ้ก็ละก็คว้ยงามาตะแกก็ขอพี่อ่ะน้าเลยล่ะห้ามหุบกูไอ้กองก็งามาไถ่ติไอ้กองใส่ชี้ดาวอ่ะไอ้หลุเปล่าๆซอดาดีอีเว้ยชิงก็บ่าเปล่าเลยอ้าวเตียเนี่ยท่านสนใจจังไอ้หลุนี่เปล่าแกอย่างนี้ใครไม่บ่าเปล่าเหมือนอ้าวตั่วเช่ดาวกว่าไอ้หลุเช่ดาวเตียเนี่ยเปลี่ยนสนใจ อ่าได้บ่มามันเปล่าเปล่าชิมแพ้รู้ดีล่ะเนี่ยเปลี่ยนดีอยู่ล่ะเจ้าน่ะกูก็ไปดาก้าวล่ะบ่อ่ามาก้าวมาบ่ก้าวมาได้เปล่าอย่างดูให้เราบ่บ่ล่ะพอก้าวมาได้หลุเปล่าโลไม่อยู่เลยล่ะตัวเหมียวก็ตัดแต่ญิ้นมานะตีเสร็จแล้วก้าวล่ะไม่ก้าวมากูเปล่ามาบ่ไอ้อะไรเนี่ยเจ้ายังบ่าเลยโดดะไอ้โดดะเนี่ยท่านเจ็บมาบ่าเลยอ่าโดดะงัดดาเปล่าชิมแพ้รู้ไม่เปล่าหรอกคืออ้ายกาลามะตุอุเซนตุตีไปแล้วบ
ก็ว่าว่ามาชื่อแหละพญาเนี่ยมาเบยพญามาไอ้โหลไม่เปล่าหูงาเปล่าล่ะไม่ยุ่งเนี่ยเปล่าเปล่ามาอีบ้าเว้ยพี่ตัวเราเอาหมดก่อนน่ะตะกิดกูจี้อยู่แล้วนะอุ๊ยตะบี้ดอกจี้อยู่แล้วสอดตามมาไม่รู้เนาะฮะเจ้าคำมันละมันละออกจี้อยู่อ่ะละพี่ดอกกูจี้อยู่อ่ะมึงเนี่ยเปล่าถ้าหอกเลยแกเบยพญาเปล่าอูแหละก็แต่กูมาสอดอิสลามมาสอดอ ตัวเองหูมหาเมษีเครียดมากยิสัสไคซีงาเปล่าล่ะแลไม่ยุ่งเลยสอดดูมันไม่เปล่าวะนี่เราพยาบาลไปก่อนพี่เปล่าล่ะแลไม่ยุ่งไอ้สาเรบาล่ะไม่ยุ่งบ่ไปแล้วเนี่ยอศีลลาบาล่ะไม่ยุ่งเลยงาเปล่าล่ะแลไม่ยุ่งเนี่ยถ้าพี่บายว่าเลยก็กูเนี่ยเนี่ยกูซินาพี่ยุ่งอ่ะถ้าที่พยาบาลไปเปล่าล่ะเนาะเจ้าเสียเนาะพี่ว่าตามไม่ยุ่งหมดอะเจ้าเนี่ยพยาบาลนี่มั้ย บ่ยอมมาหมดซะบ่ยอมมาหมดบ่าวซ่อมแกเนี่ยพะยากูเว่ได้ตัวเอามาบ่ตรุอ่ะงาหนาวไล่มันไล่ลงชิงตั้วอะเยงเยออ่ะจำปิ๊ดเล่มัดจำปิ๊ดอ่ะฮะงาเยเพ็ดไปตั้นฉะมะล่ะพี่ตู้โกเว่ได้ตัวบ่าเนี่ยแล้วเราอ้างอ้อจักก่อนน่ะครับเนี่ยตรุอ้างกูก่อมไว้แล้วเอาไปเจกครับตู้เตียไปตําหมดท่า ตุกกูตูหลองตําบ่ไม่ทราบตุกหน้าโหจีตะไส้ในจีนิ้วนี่แหละวักลิสเลยยานิโอตุกถะงบออีบ่ยอดดิฮะตุกถะอาชิเมียตุกถะบ่มาลุเปลี่ยนไปลุเปลี่ยนมาดิว่างบออีบ่เปลี่ยนเปียอาชินี้เฮาล่ะละกาบ่เฮาเดอาชินี้ละกาบ่ตุกถะยอดดิพี่เรามาบาเปียเลย อาจารย์ตุดีเนี่ยงาพระยาขอต่อเตียะโหไล่หน่าอีเนี่ยงาเนี่ยอยู่ธนากว่าก็เลยงาอีติงงานซุงไอ้อยู่ไล่ดิเนี่ยอาจารย์ตุดีงาอีติงงานซุงซวยไล่เพราะงาพระยาขอต่อเตียะโหก็ไม่ไล่หน่าทุกตุดีงาเนี่ยอยู่ธนากว่าอีฮะแต่พระยามาไม่ยอมเอ้อบาบ่อล่ะซอพระยาရှင်กูไรงาทุกกูตุเตียะโหจำมุทาเลยบ่ล่ะตะเกออาหุก็กอนน่ะจะไปซ้ายอ่ะกูไล่ถอกซ่า
ไอ้อานาราพี่รอมันมีดิไอ้ตัวตัวกูอ่ะกูตะกะราไอ้ตุ๊กตอมนี่กูวีดีอ่ะนี่ไม่นี่ยาเนี่ยเนี่ยขาจ้ะรอพะยาอ่ะไอ้มาตู้โหจะคนละคนเสร็จไม่เลยเนี่ยอะกูอีไม่ผีเนี่ยหรอดิเบยอีไม่ผีเนี่ยว่าซะอะชินพะยาอะชินพะเอาตึกจีอยู่บาดเนี่ยดิเมยเด้อานันนาปุรุเด้อูนาเด้อแม่งกูจีญูล่ะไม่จีญูน่ะเมยน่ะบ่กูเด้อ พะยาเปาะเราหุบล่ะหุบล่ะไม่ได้ล่ะโอ้อ๋อเปาะรู้บ่ดิโหวีระจันทร์นี่ก็ล่ะเลยบ่ลูกเรียกแต่บ่บาริญญาดิลุกไปเนี่ยอโจชิเด้บ่อะศีพะยาเนี่ยเตย่าดิบาริอ่ะฮ้อลงน่ะฮ้อเนี่ยลูกเรียกอโจชิเอาลุกไปเนี่ยซะดิแม้งาเปาะมั้ยเด้อพะยางาฮ่าเด้ลุกไม่เอาลุกจองล้างกูงาไม่ย้อหูล่ะเปาะเด้ไอ้ตันจี้ยังบ่ลุกไหนบ่ล่ะลุกไหนบ่าเด้เอ้อล่ะพี่เองเนี่ยงาเปาะเราซะอโจไม่ชิหูล่ะซะกะจ้ะอศี
ตรงนั้นก็จริงๆอยู่ดาเมินน่ะหมดตัวปุรุษสิเลยตรงนั้นเราชื่อแกอ่ะพญาอานาล่ะเนี่ยฮะไอ้มาปุญญาเนี่ยทีนี้นั้นเลยมาบาเจ้าเปล่าฮะปุญญาตรงเว้นตาซะอาชีพมาไปเจ้าไปเจ้าเปล่าตู้เปล่าเลยโหไม่ทุกข์อย่างนี้ใช่ฮะตรงนั้นน่ะดิไอ้มาอานานาก็สู้เปล่านะตัวโดดาขึ้นน่ะตัวพญาก็คันจริงเนี่ยโดดาขึ้นน่ะตัวปุรุษสิเลยเป็นแน่เลยหมดล่ะพญาปรินิพพานอยู่เรามาแต่คราวนี้งูน่ะมาแต่เจ้าจ้องหมดล่ะ ไอ้เหรอพี่เราดูว่าไม่อุตส่าห์คนน่ะประมาณปริกัดกูประมาณลูกเปลี่ยนในอุตส่าห์เราอยากดีเนาะโอ้สัตตะตางานะดีเนาะมาตับดูอังกฤษก็โฮซอยเนี่ยเปลี่ยนไปกบ่าบ่มาปริกัดกูมุยเยกบ่าตาสกาเนี่ยผ่านในอุตส่าห์อังกฤษอ่ะจ้ะโตล่ะอุเป่มองเตียงอ่ะไอ้เนี่ยนี่โดมาปาลีโหเต็มพี่โดมาตูอ่ะวิทุฒิเมกูบาตาเปลี่ยนอ่ะล่ะเนี่ย ที่เป็นไรซ์อ่ะเลี้ยงยานี่ไงกูรู้รู้บาลูอารอนนะมันไม่รู้มาพี่ดูอาซานีดีเฟสจีนนั่นแหละอาซานีดีเฟสอ่ะมาแค่นี้เรื่องอะไรพี่ดูอาซาราซ่ากูอเมริกามาอยากตัวเย่เซียรีกรอเร่ป่วยบ่ตัวเซียรีกรอละตัวที่พี่ดูสิ่งนั้นลีซ่าจีนนู่นเลย อะไรอย่างไอ้ตู้เย่เสียกรอบไล่บาสเสียรอเสียบาลอะไรไม่รู้ว่าปาร์ว่าคนนั้นเช่นที่โลกก็ปาร์ก็เนาะรู้เรื่องของนั้นรู้เรื่องของนั้นที่เราตัวเก่งมาตัวเด็กขาดจารุดีเลยเนี่ยเนี่ยบาลีเยอะเก่งมาเลยเยอะเก่งขาดจารุดีเลยอะกูที่พี่เราดูว่าทำมันดีอะกูจะนี่ดูงาพักเก่งสักบุตรสิ่งก่อนหน้ามีสักสิ่งก่อนหน้ามีสักบุตรสิ่งก่อนหน้ามีสักพยายามเลี้ยงยงพี่เด็กสิบวัยว่าเราอาวุ่นก่อนหน้ามี พี่อันนี้สิบวัยภาษาอินโดนีเซียบอกว่าฉันนั่นรู้กบายมาเนี่ยพี่อันนั้นไงงามาสิเดือดรู้ดีกูรู้งากบายอ่ะทัดเด็ดพิสิริโอ้กูรู้ทั้งหมดทั้งปีโตเนี่ยกิสาลากูเอริโอซาฮาปีนี้เช่นเอร่าสิบวัยเอร่าอัตโตซูเอร่าติบามิญาเอร่าเทมิซูติบามิญาลูกที่นี่จ้าเลยบูดายะอีโคโนมีอ่ะพูดรู้ตลอดเลยยูโดนาไม่รู้อะไรอุตส่าห์มายูเอร่ากบายอ่ะ ชั้นอาจารย์ยังเคยเล่าลู่เรื่องความนี้อากูกบ่ายยี่เป็นสิ่งเดียวไหมบ้านเราเนี่ยสอบุตรสิ่งก่อนหน้ามีลูกคนเลยพยายามเนี่ยบูรณะยังเชื่อสิบวัยบอกกับวีระมาเลยหน้าเวเนียยาดมีอะไรตู้ไม่สอบชิลกบ่ายมันเอาไปยีดเอาเช้าเราไหมกูเอลูกพี่นะพี่แต่งกูรู้บาลูจังพยายามก็น่าเบื่อเปล่าช่วยได้เรื่องคลีรีเบื่อปะเรื่องพงศ์ลูกเบื่อเนี่ยพยายามไปเรียกเชื่อปะรู้อะไรฮัลโหลตู้เนี่ยเบื่อกูคลีรีแค่เสนาอ่อนยังไงเสนาอ่อนยัง เอาพวกอิสระเหลือจะน่ามาเท่เลยเอาล่ะกูสาระเอาในจังตัวจังตัวสาระอะไรวะเนี่ยสาระพี่กูรับกูเนี่ยตัวจีบว่ามาเอาใจไปกูรับมาพี่เฉยเอเมน object ตัวจีมันจะจีบบาเลยถ้าด้วยเฮ้ยพี่เราในบ้านเราถ้าเราบอกแค่กูรับมาสิยาละเอาล่ะตาซาอาลาบาลานยาละบอกเอาน่ะดูสิเอาน่ะอายุน้อยจาริมลืม
เจ้าจ้าก้องจ้าเอ้อล่ะพี่พี่เราประมาณนี้เปล่าล่ะพี่ดาดิบาดิซอดแล้วอย่างอ้องนี่นี่ดิบาดิพอพี่เราประมาณนี้เปล่าคลีนิกรอล่ะห่างมาวุ่นวุ่นซอดพี่เราเนเน่ๆมากูมาวุ่นวุ่นโลซาเปเปจินดิพี่เราไม่วุ่นเปล่าเจ้าล่ะเจ้าล่ะพี่เราตะเกวินตาบาดิพี่เราญาติเราเนี่ย ပြောရတယ်ဥစ္စာပြောရသည်ဒီလိုလိုစီမှာအမှန်တည်းပြောလို့ရှိရင်ဟိုရှိခဲ့တုန်းကမာပြင်းနေခဲ့တုန်းကတန်ဃာရည်ရဲ့တာဝန်ကအများကြီးရှိတယ်။ဒါကြောင့်လဲတန်ဃာဝန်သိအာကိုတယ်။ဒါမှမဟုတ်တို့တာဝန်တွေထဲမှာခုဖုန်းကြီးတွေလက်ထက်မှာတာဝန်မလိုတော့ပဲဘာကြီးအများကြီးပါလို့စာသင်ကျောင်းတွေဘာကြီးမလိုတော့ဘူး။စာသင်မိတ်တွေကခုကြီးကိစ္စမဟုတ်တော့ဘူး။ရှင်းတော့ဥစ္စာခုကြီးကိစ္စကိုယ်ဥစ္စ
Shout Hajina. Imagus are dinner, good. Let ya be happy, see. Come on to Masri, happy, see. I'll be doing. Hola, John Delune. Sierra of Afita. Hey, you are the Palumas now. To be Roduha, no? Joanna, you get a saloon. Now, just Sierra of Adama, teach along as you. Nalunama, Piadia, you just have to wait up. I would not be at it. Sierra of Adam's out to this. ใจลงๆเนี่ยตัวยิงตรงเนี่ยเลยเนี่ยลงหน้ามาพยาธิอ่ะเนี่ยลงหน้ามาพยาธิมาเตลุชิเองลูกอินโดนีเซียลูกผิดตัวมั้ยหรอไอ้มาชื่อไอ้ซีดีอ่ะปยาได้ดิลูกพี่ตัวนี้สีตัวนี้เนี่ยผิดตัวถ้าแม้มุสลิมนี่มุสลิมสรุปแล้วอุซาอุซินุดีเนี่ยลูกเข้าไปตาสนาพี่ล่ะถ้าตัวได้ก็น้องอ่ะพี่ตัวคริสเตียนบาลาเลยเลยล่ะอิสลามบาลาเลยเลยล่ะ Feeling and emotion of color. Yongji Jin and Sisu Shajin, Dana Disorana. You are Buddha, we come bound. Buddhism is not a religion. Buddha Bada di Bada Yim Ho. Kamasa and Abiyo Bada Yim Ho. A do you call Dadana Yi? Hello, Buddha. A mean zone. A mean zone. Era Guru Beluja. Sabi, a mean Jeswane, Sinaya. Sinaya Osama, the Bureau of Majinaro. John Hainarome, Tajarome. I majority. Jimmy Majatin. Aukka pinya ta on lupi ba. Saji dai phwin bi ba. Ku ro ro ko dai le sa phat ja ba. Di athaw akara tinya do ne lup ni ne. Haut de tu bi lo pyo da. A law ne ma ya daw bu. Ho khriyan ba da ri ja de kha ja ko na. Sai pyo ye mwe bi akon tat de lo bi lo shauk khe da. Ku ro ro pi la. Hola ho shi do ma phong ji de ma daw de de. Ma ho sei chan tat de no bain no. We didn't that, no? True, Nina Ruhaneli. Mabo Kuruza Shiguza. Hold on, true, Pabio Velata, Panagun Banyan Rada. The Tashi of Yahoo, they will have been our Banya to be later online to see the Yiguela, in Benefit Banya. You look like Dida. Who's in the Valley? Lurie, a tweet. A tongue win it. You're a better, no? I never know. A tongue win, my dear. Dart is not dart, only something in the wrong place. Logama, Nijisra machine, Nia Mara busy. Come on, Malina, only the Pavo, Niji. Pavo Malina, Paramo, Mamojaro, Niji, Kachai, Nia Malosino, Dime, Grovae, Kuroro, Pabi, Kuri, Nia, Jisi Doma. See what done with Tuluya. Near Mano to mention you are, eh? Done with Tulu. Little Sarau Shabjana. Service to Mekan. You look at you, do it. Bello, a jupin. So, three eggs are she eggs at the new lunch. She do you? Three do you? The Kulundu.
ไอ้ดีโมลิโอเบียวดีโมลิโอเบียวโลอ่ะเจเนอุซาไลน์ญ่อในอ่าวเนาะพี่อ่ะเฮ้โหเอามาเนี่ยปรุดีปรุดีโยนี่ดาโหกาวอ่าวเลยซุคุณเนี่ยอมากะบลาชิดิเรเอ้าเบลุลุบาล่ะเราตัวไหนอ่ะเนี่ยออซาดีซอมาพี่รอมาไอ้เปียนมาค่ะคุณน้องอ่ะยูเรียพุ่งนี่ดิโลเปียวเอเกชีนี่เนี่ยมันเนี่ยแท้เยมจี ถ้าถ้าต่อไปพี่เรามาดีกูมีมันถั่วเอาเสืออุบัติภัยอยู่ดิคือซะมีไปถ้าไม่รู้ดีติงงานวุ่นเนี่ยเน้นนี่ตะเบียกาลปะลงมาတော့เอ้ยอุบัติภัยรอยี้เนี่ยตั้งแต่เนี่ยญีออกอยู่ดิเดี๋ยวเนี่ยมันญีไหนก็หมดตะกะรอซีซีอ่ะมาโตอยู่ตัวอ๋อไปตั้งแต่ถ้าคิดก็เปล่าล่ะพยาคินเนี่ยแหละไม่รู้ถ้าดิพี่เราไม่สู้หรอกจันเนี่ยอุบัติภัยพี่เราบาดิชื่อกูรู้ว่าตีมาเพ็ญจี้โหลขอเลย ว่าบ่เปียกวยจองนี่กวยจองชื่อว่าโดจองกวยจองนึกอยู่กวยจองซาเลยอ่ะตัวลอกิปัญญานี่ไล่ท่าอ่ะเข็นนี้เปียวไอ้อะไรอย่างเข็นนี้แท้ท่าเข็นนี้เปียวอาชีพมันเปียวเนาะเข็นนี้เปียวซาตึกแต่ตัวเข็นนี้เปียวเอาตัวลอกิปัญญาไล่ท่าไอ้นี่กวยจองพุ่งนี่เนี่ยดิโนแม่หมอกตะไว้จอกร้องตัวอยู่โตไปมาดูได้ที่ชื่อนี่เนาะมันเจ็ดถอดเลย เจ็ดเท่าเลยตัวเรามาเด็กขาดเลยจะการมาเรียตัวเลยจริงตัวเรามาเชื่อตัวร้องแบบนี้แต่ไม่เจ็ดอ่ะพี่ช่วยเท่านั้นเจ๊ก้าเอ้ยเราจะการมาเรียไม่ติดยังสามีชิ้นกูตัวตัวเด็กมาเรียพี่อรันเด็กการีกูเรียพี่อรันเนาะทำไมตัวมาบาดเจ็บเช่นเลยสุดการมาเด็กมาเกิดสานะมวยที่สานะล้มว่าเช่นเป็นจอมมั่งชิ้นเป็นอะไรหรอพี่เราอยู่ที่ไหนกูมาบีกูเนาะ วินิอภิเษกตรงนี้เหรอแต่แกวินิได้ไม่เยอะเลยตมนาตาได้บ่าวตัวอะไรมาอยู่แล้วมาพี่เนาะกูรู้เอราสิตาอะกูละเบยใจเนี่ยมาพี่เนี่ยดาได้กิจาดิบุญนี่ดิโหล่ะบุญนี่จําแม่เนี่ยมูนี่ดาดิเอราดิกูรู้บ่รู้จําแม่ดาชื่อเสร็จซะนะบ่าวสอกูรู้บ่นาร่อมาไปพี่รอตรงไหนแลถั่วไป อ่านว่าเดี๋ยวนี้ก็ชัวร์แล้วสิพี่รออะกูเสียรู้เลยพี่รอดันลูกเบาพี่ก็พัดเลยเกจิ้งอยู่ว่ะพี่รอพยายามชิงกูพี่รอเบ็ดก็ชิงกูเลยสิรอพี่รอมาตามมีตัวอ๋อสิตัวอ๋อสิเลยก็จ้ารอข้าวง่าพี่รอทุ่มมาลูกไม่ได้ข้าวง่า อะไรที่เราบาลูเรียนเนาะเรียนที่ชิบะชิบะที่เรามาตามมีตัวมาเขียนชิบะเด็กของเราเราก็สู้มาลูกเข้าไปแบบนี้ชิบะชิบะไม่ชิบะเนี่ยไปกูนี่บ้างนะท้องงาจอดีที่ที่ตั้งงานเราดีกูน้องสองเชี่ยวสู้มาเนี่ยอ้างอ๋อเลยเปล่าเด็กที่ชิบะเลยโอ้ยตาตะเกียบอยู่ดีนะอามาเบียร์อะไรวะตะเกียบอ้างอ๋อเลยเปล่าเด็กที่อยู่ดีบ้านเลย ปรมาตะการุงอ่ะเราท้องเนี่ยมาพี่อายุพี่เราท้องเนี่ยวิบุญญาเนี่ยซาอะไรเปล่าอเมริกาเนี่ยนับพับบ้านายเอาโซเซบะบอกเปล่าเซบะโซดีนับพักก็ซาจีเนี่ยซาเนี่ยไอ้มาท้องเนี่ยมาดีกว่าซาท้องเนี่ยไปดีเส้นจ้ารู้ยังพี่เด็ดเปล่าไอ้เราไอ้เนี่ยมาดีกว่าเลยเนี่ยหูมาเรามาตีกรีบาลีทิ้งทิ้งบุรีจีเนี่ยจริงโซดีเส้นนี่เปล่าโอ้อเมริกาเนี่ยพับบ้างอ่ะแต่พักฉันทักยังเอาพี่เองนู้นฉันเนี่ยรู้ซาอย่างงั้นกูดูยากมากเลย
ไอ้ซ้านี่งานนี่บ่มาตะบี้แล้วตะพักก็ชันท่าดอกบ่เนี่ยเมียเนี่ยไม่ซ้าอยากกว่าอ้าอ๋องเนี่ยวิสุบ่เนี่ยไอ้น่ะพี่อ๋องเนี่ยอยู่เลยเหมือนซ้าอยู่แล้วซ้าอยู่แล้วซ้าน่ะบ่เนี่ยซื้อเสื้อมาซ้าแล้วซ้านี่บ่ได้บ่ดิอยู่ได้อยากก้าวมล่ะไม่อยู่ได้อยากก้าวมล่ะบ่ไอ้หลูเสื้อซ้อๆลงมาท้าไปเก็บบ่รู้อุษาดิไอ้นี่มันอยู่ได้อยากก้าวมล่ะไม่อยู่ได้อยากก้าวมล่ะนอกสุดมีจังมาตะบี้แล้วเ
long time ago. 王娘王娘出来，昂对呀，没嘛，没得这饭呢，都快有来了。哎嘛，这边都歇不着的，这后天不都嘛嘞没得，哎那他这个罗庙来这个，他那嘛爹他自己的去，哎自己的我多少去，这个媳妇，不要我了，对待他没那好习惯了，对待他。
ตะเกยยอกจ้าก้องซาเอ้าน้อนี่รอสีกูราแล้วมะสกาเปาะน่ะติดตะดาโหลั้นสกาเปาะติดตะดาอาเซียนตะเกยกูยอกจ้าก้องมั้ยนี่รอมาอเมราจนเรามาอเมราตะเพ่นเนี่ยดุข์ยอกขึ้นน่ะน้อตะเกยตั่วบาเลยรู้สึกไอ้รู้สิกูตะบี้รอดิพยาสิกูราแล้วบ่มาแล้วไม่รู้ดิรออกกาดาแล้วบ่สกาเปาะน่ะดิรอสุดาเปียดิรอไอ้รู้บ่ล่ะถ้าให้เลยเลยบ่ได้อยู่จีนอยู่รับไป ตะคาเตียนบ่เนาะตะคากะติงแล้วบ่เดี๋ยวตะคาเลยนี่จะตะกะนี่แล้วนี่ได้บาเว้ยดังแม้อารมณ์พ่อนี่เดมาพี่บ่ไม่ใจได้ไม่จริงแล้วหรอกตะบี้เนี่ยแล้วสกรอบอ่ะดังแม้อายะตะวะลาตองไปกินไปได้ไอ้กูดิสุชินแล้วไล่มาดังแม้อารมณ์กูสวยตะคมาพระยอเตยอตันงาอสุอ่ะเกจีอยู่ว่ะไอ้จีอยู่ได้สิทธิ์เนี่ยพี่รอชินพระรู้ไล่ตัวมาเด้อพระชินพระรู้โลกะเยข้องส่องข้องส่องสุรา ชิมุด้วยกองส่องตีบุด้วยกองส่องชิงเยกองส่องตีเยกองส่องผิดผิดอ๋อจุบันเอาอยู่จ้ะบาเที่ยวทายไปแล้วนี่กูสุบาเลย